เข้าป่าอีกแล้วมื้อนี้ อย่าไปขุดจังซั่นลูก ไปหลอกเขาดึงหัก อ๋อ ดึงเอา เออ หลอกเขา ถุงก็บ่เอามา พ่อก็ลืม ว่าถือเอาก็ได้เนาะ โอ้ย อีกกระปุกน้อย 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 บ่ได้น้ำฝน บ่อวบ โอ้โห เอาไปได้ยังไง นี่น้อยๆ นึงนี่ เห็นบ่นี่ โอ้ย พ่อ เขาไป เขามาเบิ่งทางให้ลูกนะ โอ้ ก็เบิ่งเอาแล้วเนาะ พ่อก็ถ่ายวิดีโออยู่ โอ้ย เจ้าของยังย่างไปได้ ลูกย่างบ่ได้ นี่ดึงเอาลูก ลูก เนี่ย นี่ บ่เป็นหยังดอก เอาได้อยู่ลูก ซ้ำดึง โอ้ ลูก มี แกบ่เป็นหยัง แกเอานำบ่ บ่เป็นหยัง เฮาหลอก เฮาหลอก เฮาหลอกเอาได้อยู่ เขาเนี่ย ดึง ดึงลูก เออ อ๋อ ฮู้แง่ คนเดียวนี่บ่ ตัวนี้บุก แค่นี้ โอ้ เดี๋ยวค่อยเอา ถ้าได้หลายต้นค่อยเอาพุ้น ข้างในพุ้นต้นหนึ่ง เออ แล้วก็เจียวตัวนี้ลูก เนี่ย นี่ เออ กระเจียว แล้วก็เจียว กระเจียวด้วย มาเสียมมา พ่อสิสับให้ อ่ะ พ่อหนูขอไปนำเด้อ พ่อขี่กระจอดหนูหายแล้ว เอาเลย เก็บ อุ๊ย หมด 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 เอาไปสิครับ โอ้ หลายดอกก็สนุก เอากระเจียวไหม เบิ่ง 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 พ่อ พ่อ เนี่ย ดอกขาว คุณ ถุงก็บ่เอามา ก็พ่อบ่เอาตะกร้ามา เอ้า นี่ ให้เติบอยู่ตัว พูดอีก กบขัวใส่ได้เนาะ พ่อหนูขอไปอันนั้น ดอกกระเจียว ดอกกระเจียว เดี๋ยว นี่ นี่ นี่มาเก็บไปสิ นี่ นี่แล้ว นี่พ่อแล้วนี่ อีผุก อีผุกไอ้ที่บ่ทันขึ้นต้น เดี๋ยว บ่าวคืมสิขุดหัวอีผุกไปนึ่งกินให้เบิ่งเด้อครับเด้อ นี่ เคยกินบ่ รู้จักบ่ว่าหัวอีผุกกินได้ เดี๋ยวค่อยกลนครับ กลับมาก่อน เดี๋ยวเข้าไปเบิ่งทางในก่อน สิมากลนเอาหัวนี่แหละ โอ้ สะเดางามจังฟ้า ได้ เอาบ่นี่ เอาเลย กินกับหยัง เอากินกับปลาไป กลับออกมาค่อยเด็ดจังสิ กลับมาค่อยเด็ดสิเหี่ยว เอาเสี่ยวน้อยทื่อ ไปลวก พ่อน้ำ ลวกกินกับปลาร้าบองกับแจ่วขี้ปลาทู พร้อมแจ่ว เนี่ย น้อยทื่อ น้อยทื่อ โอ้ หลายอยู่ หลายอยู่ ครับ เห็นบ่ น้อยทื่อครับนี่ อ่อนๆ เลย ดึงออกดีกว่าเนาะ นอกกึมก็ได้ ขุดมันอย่างเนาะ ครับ มันคือหลายแท้ น้อยคือ พ่อว่าจะให้มันถืกเนื้อนะ มันคันนะลูก หนูว่าได้สีนี้ จะเอาไปอีหลอกเลยนะ แล้วก็เขาเรื่องผักสาบข้างในนี่ใช่ไหม คนอีหลอกนั่นบอก มา มาพี่ เออ ตำแล้วมันขูดแล้วมัน ถ้าแก้วบ้านเบากึมมีอยู่เด้อ ผักเขือง มึงก็ตำนี่แกมึงเบิ่งเด้อ หยอดพอมึงตำได้เพราะว่าพอมึงเคยกิน โอ้ หยอดงามครับ นี่ โอ้ย บ่ได้บอก แม่มึงมาเก็บยอดเขืองเวทเตรียมมื้อใหม่ โอ้ ต้นนี้หยังเนี่ย ยอดคืองามแท้ เฮ้ย เบิ่งดู เวท พ่อสิเอาเล่น บ้า ไปเล่นลูกเปล่า เอา โอ้ มื้อใหม่ก่อน พาแม่มึงมาเก็บอันยอดเขืองหลายอยู่ตัวนี้ นี่ อันนี้ยอดเขือง ยอดเขียวครับ มันมียอดเขียวยอดแดงเด้ มีหลายพันธุ์กันนะ ยอดเขืองก็ได้ พ่อน่ะย่างสำบายกว่าหนู ยอดเขืองหลายตัวนี่ อย่าว่าแต่หน่อเขือง พ่อน่ะสำบายกว่า นี่ อันนี้ยอดแดง จักโมงแล้ว เดี๋ยวแม่หนูถ่าดินี่ พ่อสิไปธุระอีก ให้เฮา บ่ให้เฮาไป ให้เฮาเบิ่งนอก ไป พ่อก็เลยไปเลยตัว บ่ได้กลับบ้านเด้ล่ะ บ่ อ่ะ ถือดีๆ ค่ะ บักเวทก็ไปนำแม่นบ่ ก็ไปเบิดนี่ตัว ว่าไปล้างขี้มูก เนื้อมีน้ำอยู่ น้ำอยู่ในรถ ผักสาบครับนี่ ผักสาบ นี่เวท เวท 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 จังสิ มันมีแต่ยอด มันบ่ทันออกใบ บ่าวกึมบ่เอาดอกครับนี่ ผักสาบนี่ แล้วผู้ใดวะ แซ่บสุดยอดเลยครับ ผักสาบ เสียงบิ๊กไบค์เขาตัวนั้น นี่ครับ นี่ ต้นเก่าเพิ่นไฟไหม้ ไฟไหม้แต่ว่าเพิ่นก็บ่ตายดอกครับ จุดไฟได้นะพ่อ โอ้ย จักไผจุดล่ะ เขาก็บ่ฮู้นำ ก็ไหม้อยู่จังซี่แหละ แล้วเพิ่น คุณครับ คุณ เวลาหันเพิ่นมีหัวตัวครับ อยู่ใต้ดินเป็น บ่แม่นหัว เขาเอิ้นเหง้าเนาะครับเนาะ เป็นเหง้า เนี่ย ผักสาบครับ เป็นเหง้าอยู่ใต้ดิน ไฟไหม้ โต เครือเก่าเพิ่นตาย เพิ่นก็ออกเครือมาใหม่ เห็นบ่ ขึ้นมาอยู่ซ้ำหั่นล่ะครับ ไหนฝั่ง โอ้ ยอดเขืองหลายอยู่ แต่ว่าบ่าวกึมสิฟ้าวไปธุระ คือสิบ่ได้เก็บโดนดอกครับ เอ้ย ป่านี่เขาบ่ค่อยเข้ากัน ยังเขาบ่ค่อยเข้ากัน นี่ครับนี่ ถ้าไอ้ยอดเขืองหรือว่ากำลังควายถึกอัน ยอดสีเขียวๆนี่สิเป็นเขืองใหญ่ครับ เห็นบ่ เบิ่งใบดูครับนี่ เดี๋ยวบ่าวกึมเทียบฝ่ามือให้เบิ่ง นี่ครับ เป็นกำลังควายถึกพันธุ์ใหญ่ครับ ใบบักใหญ่ปูเลย เห็นบ่นี่ ยอดก็สิใหญ่ นี่ครับ หรือว่ายอดเขืองแหละ ถ้าพันธุ์ยอดเขียวๆนี่ ใบเขียวนี่เป็นพันธุ์ใหญ่ครับ เป็นหน่อเขืองใหญ่วันเถาะ ไปบ่ได้แหนบ เฮ็ดแหนบคนเดียว ไป เด้อ ถือดีๆ อันหน่อเขืองพ่อน่ะ พ่อเดี๋ยวไปจิ้มปลาร้า เอาละ พ่อเดี๋ยวซ้ำนี่ เดี๋ยวพ่อไปกลนหัวอีปุกพ่อนั่น เอามาให้เฮากินนำเด้อ เออ เอาไปจิ้มปลาร้าอย่า เขาเอาไปนึ่งได้ล่ะ ไป ออกไปดีๆ พ่อบ่มีน้ำล้างตีน เออ เดี๋ยวไปล้างข้างทางก็ได้ พ่อพาไปล้าง ค่ะ ลืมทางเอาเจ๊ นี่ครับ ยอดเขือง เขืองเขียว เขืองใหญ่ครับ พี่ กำลังเท้ายอดขึ้น โอ้ แสดงว่าป่านี่บ่มีคนเข้าเนาะครับเนาะ เออ น้ำ พี่อีก เดี๋ยวเด็ดเอาต่ำๆนี่ก่อนครับ นี่ ต่ำๆนี่ สุดยอดเลย ยอดเขือง เขืองออกหลายตัว ป่านี่ เออ ใหญ่ ยอดใหญ่ สุดยอดเลย บัดนี้มาเบิ่งกันครับว่า ย่างป่าแบบฟ้าวๆได้หยังแหน่ นี่ คือ หน่อกระทือ หรือว่า ต้นกระทือเนาะครับเนาะ อ่อนๆนี่ เฮาก็เอาไปแกะคือกันกับข่านั่นแหละ แล้วก็เอาไปลวก จิ้มปลาแดกบอง แจ่วขี้ปลาทูแซ่บ อันนี้คือ ยอดเขือง หรือว่ากำลังควายถึกเนาะครับเนาะ อันนี้กินดิบก็ได้ครับ จิ้มปลาแดกปลาร้าคือกันนั่นล่ะ หรือสิแกงก็ได้ครับ แกงคือหน่อไม้ ไอ้ขั้นยานางครับ นี่ แซ่บ ใส่หวายนำก็ได้ แฮ่งสิแซ่บคัก ขมอำลำครับ แล้วนี่ ดอกกระเจียว น้อยหนึ่ง นี่ ของเด็ด ของเด็ด บ่าวกึม คือ ดอกอีพุก แต่ว่านี่ หัวครับ มีหัวพร้อม งวดนั้นบ่าวกึมกินดอก บัดนี้งวดนี้สิกินหัวให้เบิ่งครับนี่ หัวบุกกินได้เด้อ บ่าวกึมสิเอาไปนึ่ง หรือสิต้ม ก็แล้วแต่เนาะครับเนาะ เดี๋ยวถ้าเบิ่งคลิปต่อไปครับ นี่ล่ะ บ่าวกึมสิเอาไปเก็บไว้ก่อน แล้วก็เดี๋ยวคลิปหน้าเจอกันครับ บ่าวกึมสินึ่งให้กินเนาะครับเนาะ ก็นึ่งคือหัวเผือกหัวมันเฮานี่ล่ะครับ เดี๋ยวรอชมคลิปต่อไปเด้อครับเด้อ คลิปนี้บ่าวกึมก็สิลาไปส่ำนี้แหละ เจอกันคลิปหน้า สวัสดีครับ